மறுபடியும் அந்த லைஃப் ஒரே ஒரு தடவை வராதா? எந்த கவலையும் இல்லாமல் தெரிஞ்சுக்கிட்டு இருப்போம். லன்ச் டைமில் திருடி சாப்பிட்ற அந்த சாப்பாடு, 4 o'clock அடிக்கிற அந்த சவுண்ட் பெல்லு, லாஸ்ட் பெஞ்ச், ஃபர்ஸ்ட் லவ், ஒன் சைட் லவ், எவ்வளோ சண்டை போட்டாலும் விட்டு கொடுக்காத ஃப்ரெண்ட்ஸு, முட்டை மார்க் எடுத்துகிட்டு போய் அதை 10 மார்க் ஆக்கி வீட்டில் காமிச்சோம். பென்சிலில் கிறுக்கல், டெஸ்கில் அவளோட நேமு, ஓட்ட டவுசரு, பட்டா பேர். ஐயோ, இது எல்லாத்தையும் நான் மிஸ் பண்ணுறேன். ഒരു മിന്നായം പോലെ 4 കൊല്ലം പോയി. എനിക്ക് പോകാൻ തോന്നുന്നു. മനസ്സേ മനസ്സേ നീ ഒന്നു കേൾക്കൂ, മനസ്സേ മായ മറയത്തു ദൂരെ പറന്നേ പോയാൽ ഞാൻ എന്തു ചെയ്യും? തിരികെ വരാമോ ഇതിലേ? വീണ്ടും വീണ്ടും എന്തിനു വെറുതെ ഓർമ്മയിലൂടെ ഒഴുകുന്നു? വീണ്ടും വീണ്ടും എന്തിനു എനിക്ക് പോകാൻ തോന്നുന്നു. കടലായി മാറുന്നു. മനസ്സേ മനസ്സേ നീ ഒന്നു കേൾക്കൂ, മനസ്സേ മായ മനസ്സേ കേൾക്കൂ. പിരിയുന്നു കൂട്ടുകാർ നമ്മൾ പിരിയാത്ത നന്മയോടെ, നൊമ്പരങ്ങളും പുഞ്ചിരിയാകും യാത്രാമൊഴിയോടെ. കരയല്ല കണ്ണുനീർ പോലും വിട ചൊല്ലി യാത്രയായി, എങ്ങും ഓർമ്മകൾ തേങ്ങ